పాపులర్ కిచెన్. అందరూ బాగున్నారా? నేను బాగున్నాను. ఈ రోజు మా స్పెషల్ ఈజీగా, సింపుల్ గా, టేస్టీగా, వెరైటీగా గోధుమ పిండితో ఈవినింగ్ స్నాక్స్. మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేయండి. ట్రై చేసి పిల్లలకి పెట్టండి. దయచేసి వీడియోని స్కిప్ చేయకుండా పూర్తిగా చూడండి. మీకు వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ నొక్కండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ బాక్స్ లో కామెంట్ పెట్టండి. స్నాక్ తయారు చేద్దాం, కిచెన్ లో పోదాం రండి. గోధుమ పిండి స్నాక్కి కావాల్సిన పదార్థములు: గోధుమ పిండి కప్పు, ఆయిల్ సరిపడినంత, సాల్ట్ సరిపడినంత, అల్లం వెల్లుల్లి పేస్టు 1 టేబుల్ స్పూన్, జీలకర్ర 1/2 టేబుల్ స్పూన్, వెజిటేబుల్స్ ముందుగా కట్ చేసి పెట్టుకున్నానండి. ఆనియన్స్ కట్ చేసుకున్నవి 2, క్యాప్సికము కట్ చేసుకుంది 1, టమాటాలు కట్ చేసుకున్నవి 2, పచ్చిమిర్చి కట్ చేసుకుంది 2, క్యారెట్ కట్ చేసుకుంది 1. బౌల్ పెట్టారండి. గోధుమ పిండి కప్పు వేస్తున్నాను, సాల్ట్ తగినంత, ఆయిల్ 2 స్పూన్స్. ఇప్పుడు మనం ఈ 3 కలిపి చేసుకోవాలి. ఇవి బాగా మిక్స్ చేసుకున్నాక కొంచెం వాటర్ పోసుకోవాలండి. ఇది ఇప్పుడు మనం చపాతీ ముద్దలా కలుపుకున్నాం. ఇప్పుడు ఇది 10 మినిట్స్ నానాలండి. ప్లేట్ పెట్టేశాను. ఇప్పుడు మనం కిచెన్లో పోదాం రండి. గ్యాస్ వెలిగిస్తున్నానండి, పాన్ పెడుతున్నాను. మనం ఇందాక చెప్పుకున్నాం కదండి, గోధుమ పిండితో హెల్తీ బ్రేక్ఫాస్ట్, అదేనండి ఇప్పుడు మనం చేసేది. ఆయిల్ 2 స్పూన్స్ వేస్తున్నానండి. ఆయిల్ హీట్ ఎక్కాలండి. ఆయిల్ హీట్ ఎక్కిందండి. జీలకర్ర, ఆనియన్స్ ఇవి బాగా ఫ్రై కావాలి. పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్టు ఇవి కొంచెం పచ్చి వాసన పోయేదాకా వేగాలండి. క్యారెట్, టమాటాలు, క్యాప్సికమ్, సాల్ట్ సరిపడినంత. ఇది బాగా కొంచెం ఫ్రై కావాలండి. మనం వాటర్ ఏమి వేసుకోవద్దండి. ఇవి ఫ్రై అయిపోయినాయండి. ఇప్పుడు నేను గ్యాస్ ఆపేస్తున్నాను. ఇది చల్లారాలండి. ఒక బౌల్లోకి తీసుకుంటున్నాను. ఇది చల్లారాలండి. గోధుమ పిండితో ఈజీగా హెల్తీ స్నాక్. మనం గోధుమ పిండి కలిపి పెట్టుకున్నాం కదండి ముందుగా, దాన్ని బాల్స్ లాగా చేసుకోవాలండి. బాల్స్ లాగా చేసుకున్న తర్వాత మళ్ళీ మనం పూరీ పీట మీద అట్లాగేం ప్రెస్ చేసుకోవాలేదండి, మన చేత్తోనే ఇలా చేసుకోవాలండి. ముందుగా రెడీ చేసి పెట్టుకున్నాం కదండి, ఆ కర్రీ దీంట్లో పెట్టానండి. మళ్ళీ మనం అన్నిటినీ ఇలా చేసుకోవాలండి. అన్నిటినీ ఈ విధంగా చేసుకోవాలండి. పాన్ పెడుతున్నానండి. స్టవ్ మీడియం ఫ్లేమ్లోనే ఉండాలండి. ఆయిల్ వేస్తున్నాను. అంటే డీప్ ఫ్రై కాదండి, కొద్దిగా ఆయిల్తోనేనండి. ఆయిల్ కొంచెం హీట్ ఎక్కాలండి. ఆయిల్ హీట్ ఎక్కిందండి, వేస్తున్నానండి. ఇప్పుడు రెండో వైపు తిప్పుకున్నానండి. పిల్లలకి ఈజీగానండి ఈవినింగ్ టైము టేస్టీగా వేడివేడిగా పెట్టొచ్చునండి. పిల్లలు బాగా తింటారండి.
చూడండి ఇట్లానే రావాలండి అన్నీను మీడియం ఫ్లేమ్లోనేనండి ఇలానే తయారు చేసుకోవాలండి. నేను తీసేస్తున్నానండి. ఇప్పుడు గ్యాస్ కూడా ఆపేస్తున్నానండి. గోధుమ పిండి స్నాక్స్ రెడీ అయిపోయాయి. టమాటా సాస్తో తింటే చాలా బాగుంటాయండి. పిల్లలు చాలా ఇష్టపడతారండి. ఈవినింగ్ స్నాక్స్ కింద తయారు చేసుకుని టమాటా సాస్తో తింటే ఇంకా బాగుంటుంది. మీరు కూడా ఇంట్లో ట్రై చేయండి. ట్రై చేసి కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. పూర్తిగా చూసినందుకు ధన్యవాదములు. మీకు వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ నొక్కండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. టాటా, బాయ్ బాయ్, సీ యూ.